สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะ กับหนังสือเรื่องมรรคาเนาะ พี่น้อง กฎของธรรมชาติเนาะ อนิจจัง ทุกขัง อนัตตา ขันธ์ห้า รูป เวทนา สัญญา สังขาร วิญญาณ ปฏิจจสมุปบาท สมุทัยญาณ อวิชชา สังขาร วิญญาณ นามรูป สฬายตนะ ผัสสะ เวทนา ตัณหา อุปาทาน ภพ ชาติ ชรา มรณะ เกิดทุกข์นะพี่น้อง ปฏิจจสมุปบาท นิโรธญาณ อวิชชาดับ สังขารดับ วิญญาณดับ นามรูปดับ สฬายตนะดับ ผัสสะดับ เวทนาดับ ตัณหาดับ อุปาทานดับ ภพดับ ชาติดับ ชรามรณะดับ นี่คือดับทุกข์เนาะพี่น้อง อริยสัจสี่สายเกิดทุกข์เนาะ ทุกข์เท่ากับผล สมุทัยเท่ากับเหตุ อวิชชา ตัณหา อุปาทาน อริยสัจสี่สายดับทุกข์เนาะ นิโรธเท่ากับผล ดับอวิชชา ตัณหา อุปาทาน มรรคเท่ากับเหตุ ทุกข์สมมุติเนาะพี่น้อง เกิดแก่เจ็บตาย ประสบกับสิ่งที่บ่เป็นตาฮัก พลัดพรากจากสิ่งที่เฮาฮัก บ่สมปรารถนา ทุกข์ของจริง อุปาทานขันธ์ หรือว่าความรู้สึกว่ามีตัวกูของกูนั่นละ มรรคแปด หรือว่าข้อปฏิบัติให้ถึงความดับทุกข์เนาะ คือความเห็นถูกต้อง คิดให้ถูกต้อง เว้าให้ถูกต้อง เฮ็ดให้ถูกต้อง อาชีพที่ถูกต้อง เพียรให้ถูกต้อง ระลึกให้ถูกต้อง ตั้งมั่นให้ถูกต้องนั่นล่ะพี่น้อง พี่น้อง ขบวนการดับทุกข์ อันนี้เอิ้นว่านิโรธ เป็นแต่เพียงตัวธรรมชาติล้วนๆ เว้าถึงเฉพาะความสัมพันธ์ระหว่างเหตุปัจจัยต่างๆ ที่สินำไปสู่ความดับทุกข์ได้ บ่ได้ชี้แจงแนะนำรายละเอียดในทางปฏิบัติแต่อย่างใด เพียงแต่บอกว่าการเข้าถึงจุดหมายปลายทาง คือความดับทุกข์ ขบวนการธรรมชาติจะต้องเป็นแบบนั้น แต่บ่ได้บอกด้วยว่าเฮ็ดจั่งใดจึงสิให้ประสบผลสำเร็จขึ้นมาได้นั่นละ พี่น้อง เรียนรู้เรื่องขบวนการดับทุกข์ในข้อว่าด้วยนิโรธ เข้าใจหลักการดับทุกข์ หรือหลักการแก้ไขปัญหาแล้ว แต่ยังต้องการคำแนะนำในทางปฏิบัติไปอีก แม่นว่าวิธีการที่สิเฮ็ดให้เกิดผลสำเร็จได้จั่งใด นี่คือชุดเชื่อมระหว่างขบวนการเฮ็ดงานของธรรมชาติ กับวิธีการปฏิบัติของมนุษย์เนาะ ข้อสำคัญที่ต้องเน้นคือวิธีปฏิบัติของมนุษย์ จะต้องสอดคล้องกับกระบวนการทำงานของธรรมชาตินำ คือการปฏิบัติของมนุษย์จะต้องให้ผลเกิดขึ้นคล้อยตามธรรมชาติ วัตถุประสงค์ที่ต้องการจึงสิสำเร็จได้ หลักการในเรื่องนี้คือเรียนรู้ให้เข้าใจกระบวนการของธรรมชาติ และปฏิบัติตามวิธีของมนุษย์ ให้เป็นไปตามความรู้ความเข้าใจนั่นละ เว้าอีกอย่างหนึ่งว่า สำหรับขบวนการการเฮ็ดงานของธรรมชาติ หน้าที่ของเฮาคือต้องรู้ ส่วนการปฏิบัติ เฮาต้องเฮ็ดตามข้อกำหนด หรือรายละเอียดที่วางขึ้นตามความรู้นั้น เมื่อตกลงแบบนี้แล้วก็ก้าวจากขบวนการทำงานของธรรมชาติ ไปสู่การปฏิบัติของมนุษย์ได้ การข้อปฏิบัติ หรือวิธีปฏิบัติมีศัพท์เฉพาะเอิ้นว่าปฏิปทา คำว่าปฏิปทาในที่นี้หมายถึงข้อปฏิบัติเนาะ วิธีปฏิบัติ หนทาง วิธีการ หรือวิธีดำเนินชีวิตให้บรรลุถึงความดับทุกข์ได้ ปฏิปทาแบบนี้พระพุทธเจ้าได้ทรงกำหนดวางไว้แล้ว โดยสอดคล้องกับขบวนการดับทุกข์ คือจั่งที่เว้ามาข้างต้นนั่นละ และทรงเอิ้นปฏิปทานั้นว่า มัชฌิมาปฏิปทาเนาะ หรือที่เว้าเอิ้นกันง่ายๆ ว่าทางสายกลางนั่นละ หมายถึงข้อปฏิบัติ วิธีการ หรือว่าทางดำเนินชีวิตที่เป็นกลางๆ ตามธรรมชาติ สอดคล้องกับธรรมชาตินั่นล่ะพี่น้อง พอเหมาะพอดีที่สิให้เกิดผลตามขบวนการการดับทุกข์ของธรรมชาติเนาะ บ่เอียงเข้าไปหาขอบสุดสองข้าง ที่เฮ็ดให้ติดพัวพันอยู่ หรือว่าทะเลถลายออกไปนอกทางนั่นละ มัชฌิมาปฏิปทานี่มีชื่อเอิ้นง่ายๆ ว่ามรรค ซึ่งแปลว่าทางสายนี้มีส่วนประกอบแปดอย่าง และเฮ็ดให้ผู้ดำเนินตามเป็นอริยชน จึงเอิ้นชื่อเต็มตามภาษาบาลีว่า อริยอัฏฐังคิมรรคเนาะ หรือว่าตามภาษาสันสกฤตว่า อริยอัฏฐังคิมรรคคือกันนั่นล่ะพี่น้อง พระพุทธเจ้าเฮาตรัสว่ามรรคาที่เอิ้นว่ามัชฌิมาปฏิปทานี่ เป็นทางเก่าที่เคยมีผู้ย่างผู้เดินทางถูกต้องไปถึงจุดหมาย เคยย่างกันมาในกาลก่อนแล้ว พระองค์เพียงแต่ทรงค้นพบ แล้วก็ทรงเปิดเผยแก่มวลมนุษย์ ทรงเฮ็ดหน้าที่แนะนำบอกทางนี้ให้แก่เวไนยชนว่า ภิกษุทั้งหลาย เฮาได้พบมรรคเก่า หนทางเก่า ที่พระสัมมาสัมพุทธเจ้าพระองค์ก่อนๆ เคยเสด็จไป กับมรรคเก่าหนทางเก่า ที่พระสัมมาสัมพุทธเจ้าองค์ก่อนๆ เคยเสด็จไปนั้นเป็นจั่งใดเนาะ ก็คือมรรคอันประกอบด้วยองค์แปดอันประเสริฐนั่นละ ก็ได้แก่สัมมาทิฏฐิ สัมมาสมาธิ มรรคหรือว่ามัคคะนี่เป็นวิธีปฏิบัติของมนุษย์ ที่สิเฮ็ดให้เกิดผลตามกระบวนการดับทุกข์ของธรรมชาติ คือเฮ็ดให้เหตุปัจจัยต่างๆ ส่งผลสืบทอดกันไป จนสำเร็จตามกระบวนการของธรรมชาตินั้น เมื่อได้มัคคะนี้แล้วก็เป็นอันก้าวจากกระบวนการการเฮ็ดงานของธรรมชาติ ในข้อนิโรธ มาสู่การปฏิบัติของมนุษย์ในข้อมรรคต่อไปเนาะ กล่าวอีกอย่างหนึ่งว่า ผ่านจากขั้นรู้ความจริงเกี่ยวกับกฎธรรมชาติ มาสู่ขั้นประยุกต์ตามความรู้นั้น จัดวางเป็นระบบวิธีปฏิบัติของมนุษย์ เพื่อให้มองเห็นภาพการก้าวจากนิโรธ ออกมาจากการปฏิบัติของมนุษย์ในมรรคชัดเจนขึ้น ลองมาเบิ่งตามนี้เนาะพี่น้อง พี่น้อง นิโรธอวิชชาดับ สังขารก็ดับเนาะ วิญญาณดับ นามรูปก็ดับ สลายตนะดับ ชาติดับ ชรามรณะดับ โสกะอุปายาสดับ ก็เท่ากับว่าดับทุกข์ได้ มรรค สัมมาทิฏฐิบวกสัมมาสังกัปปะ บวกสัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ คือดับทุกข์เนาะพี่น้อง พี่น้อง ข้อสังเกตที่ควรสิรู้ในการเชื่อมโยงระหว่างขบวนการของนิโรธกับวิธีปฏิบัติของมรรค มีจำนี้เนาะ นิโรธเป็นขบวนการของธรรมชาติ คือมรรคเป็นวิธีปฏิบัติของมนุษย์ที่สิให้เกิดผลตามขบวนการธรรมชาตินั้น มรรคเกิดจากการใช้ความรู้เกี่ยวกับขบวนการธรรมชาติของนิโรธนั่นเอง มาจัดวางเป็นวิธีปฏิบัติขึ้น และผู้ที่สิปฏิบัติก็ต้องมีความรู้ความเข้าใจเกี่ยวกับขบวนการธรรมชาตินั้นไปบ่น้อยก็หลายเนาะพี่น้อง มรรคจึงเริ่มต้นด้วยสัมมาทิฏฐิ นิโรธเป็นขบวนการของธรรมชาติ ว่าด้วยความสัมพันธ์ระหว่างเหตุปัจจัยต่างๆ โดยตรง เมื่อเว้าถึงการดับทุกข์ ก็คือดับเหตุปัจจัยต่างๆ ที่สิก่อให้เกิดทุกข์นั่นละ ขบวนการดับทุกข์ของนิโรธจึงลงตัวแน่นอนอย่างสิ้นเชิง เป็นการเฮ็ดให้หมดปัญหา บ่มีปัญหา หรือเป็นการให้เกิดภาวะตรงข้ามกับปัญหา บ่เกิดปัญหาเลยทีเดียวแน่นอน มรรควางปฏิบัติที่ยืดหยุ่นได้ อาจสิขยายรายละเอียดข้อปฏิบัติออกไป ที่ยากง่ายหลายระดับ กระจายออกจากองค์มรรคแปดข้อนั้นไปได้อีกมากมายเนาะ กลายเป็นระดับอันซับซ้อน เป็นวิธีการที่สิบรรลุภาวะหมดปัญหานั้นอย่างค่อยเป็นค่อยไปเนาะ เฮ็ดให้ปัญหาลดลงหรือว่าเหลืออยู่มากน้อย ตามสัดส่วนแห่งการปฏิบัตินั่นละ นิโรธคือการแสดงการดับทุกข์ โดยเว้าถึงตัวเหตุปัจจัยโดยตรง เป็นเรื่องของการกำจัดอย่างเด็ดขาดที่ตัวเหตุปัจจัยนั้นๆ เสร็จไปทีเดียว จึงบ่ต้องเว้าถึงเรื่องความดีความชั่วมากมายเนาะพี่น้อง มรรคเป็นวิธีปฏิบัติของมนุษย์อย่างค่อยเป็นค่อยไป มีการสั่งสมพลังฝ่ายดีให้แฮงกล้าขึ้นกว่าเก่า เพื่อสิเอาชนะพลังฝ่ายชั่วที่หน่วงเหนี่ยวไว้ หรือว่าขัดขวางไว้ จึงต้องมีการเน้นเรื่องการละความชั่ว สั่งสมความดีในหลายระดับนั่นละ นิโรธเป็นหลักการ มรรคเป็นวิธีการ เทคนิค อุบาย วิธีและอุปกรณ์ นิโรธโดยอุปมาอย่างหนึ่ง เปรียบคือจั่งหลักการดับไฟ หรือว่าขบวนการที่เฮ็ดให้ไฟดับตามธรรมชาติแท้ๆ อาจสิเว้าเพียงว่าเฮ็ดให้ขาดเชื้อ หรือว่าเฮ็ดให้ขาดออกซิเจน หรือว่าเฮ็ดให้วัตถุลดอุณหภูมิลงจนต่ำกว่าจุดที่มันสิลุกไหม้ได้นั่นละ มรรคเปรียบคือจั่งวิธีปฏิบัติที่สิให้เกิดผลตามหลักการดับไฟเช่นนั้นนั่นละ คือสิเฮ็ดจั่งใดให้ไฟที่ลุกไหม้แล้วบ่มีเชื้อที่สิไหม้ต่อไป เฮ็ดจั่งใดจึงสิให้ขาดออกซิเจน เฮ็ดจั่งใดสิให้วัตถุเย็นถึงขีดที่ต้องการ เพียงเท่านั้นก็กลายเป็นเรื่องใหญ่ จะต้องคิดค้นหาเครื่องอุปกรณ์และวิธีการต่างๆ ขึ้นมาอีกอย่างมากมาย คือสิใช้น้ำหรือวัตถุดับไฟชนิดใด ใช้เครื่องมือชนิดใด ถ้าไฟมันไหม้เกิดจากไฟฟ้า น้ำมัน แก๊ส หรือไฟธรรมดา ควรสิปฏิบัติต่างกันแบบใด มีวิธีเข้าถึงไฟจั่งใด และวิธีป้องกันตัวในแต่ละกรณีนี้แบบใดเป็นต้นนั่นละ ตลอดจนกระทั่งว่าสิฝึกคนไว้เป็นพนักงานเฮ็ดหน้าที่ซ่อยดับไฟได้จั่งใดเนาะ นิโรธโดยอุปมาอีกอย่างหนึ่งเปรียบเสมือนหลักการรักษาโรค เว้ากันว่าการแก้ไขกำจัดสาเหตุโดยตรงก็คือกำจัดเชื้อโรค กำจัดสิ่งเป็นพิษ หรือของแปลกปลอมจากภายนอกนั่นละ แก้ไขความบกพร่องหรือว่าความเสื่อมของอวัยวะต่างๆ เติมสิ่งที่ร่างกายขาดแคลน ปรับปรุงจิตใจเป็นต้น มรรคคือจั่งวิธีการรักษา หลักการรักษาแท้ๆ มีเพียงนิดเดียว แต่วิธีการรักษาอาจสลับซับซ้อนยุ่งยากจักหน่อยแหน่ เริ่มแต่การตรวจอาการวินิจฉัยโรค เรียนรู้วิธีใช้ยาชนิดต่างๆ วิธีผ่าตัด วิธีการดูแลหรือว่าพยาบาลผู้ป่วย การปฏิบัติตัวของผู้ป่วย การประดิษฐ์ และการใช้เครื่องมืออุปกรณ์ชนิดต่างๆ การสร้างและจัดสถานที่รักษาพยาบาล ระบบการบริหารงาน และการฝึกแพทย์พยาบาลมาเฮ็ดหน้าที่โดยเฉพาะเป็นต้น ซึ่งมีความละเอียดซับซ้อนพิสดารเป็นอย่างหลายเนาะ มรรคหรือว่ามัชฌิมาปฏิปทานี้ แม่นสิมีองค์ประกอบเพียงแปดอย่าง แต่ก็เป็นองค์ประกอบพื้นฐานที่สามารถขยายกระจายออกไป แล้วจัดวางใหม่เป็นระบบที่มีรูปแบบขั้นตอนและลำดับต่างๆ กันได้อย่างมากมาย โดยสอดคล้องกับวัตถุต่างๆ บุคคล สถานการณ์ เงื่อนไข และระดับความพร้อมที่แตกต่างกันออกไปนานับประการ จึงเป็นเรื่องที่มีเนื้อหารายละเอียดที่สิต้องศึกษาเป็นอันมากนั่นละ พี่น้อง ก่อนสิผ่านเข้าสู่เนื้อหาของมรรค สิขอให้พิจารณาแนวการจากสภาวะธรรมออกสู่ปฏิปทา หรือว่าการก้าวออกจากกระบวนการของธรรมชาติ สู่วิธีการปฏิบัติของมนุษย์ ที่อาจแสดงในรูปแบบอื่นๆ ได้อีก ว่าเป็นความรู้ประกอบอีกจักเล็กน้อยเนาะ มีพุทธพจน์แสดงปฏิปทาไว้สองอย่างก็คือ หนึ่ง มิจฉาปฏิปทา ข้อปฏิบัติที่ผิด หรือว่าทางที่ผิด คือทางให้เกิดทุกข์นั่นละ สอง สัมมาปฏิปทา ข้อปฏิบัติที่ถูกต้อง หรือว่าถูกทาง คือทางที่ให้ดับทุกข์นั่นละพี่น้อง บางแห่งทรงจัดปฏิจจสมุปบาท สมุทัยญาณ เป็นมิจฉาปฏิปทา และปฏิจจสมุปบาท นิโรธญาณ เป็นสัมมาปฏิปทาตามแผนจั่งซี้เนาะ มิจฉาปฏิปทา คืออวิชชา สังขาร วิญญาณ นามรูป ชาติ ชรา มรณะ โสกะ อุปาญาส เฮ็ดให้เกิดทุกข์เนาะ สัมมาปฏิปทา คืออวิชชาดับ สังขารดับ วิญญาณดับ ชาติดับ ชรา มรณะดับ โสกะ อุปาญาสดับ เท่ากับว่าดับทุกข์นั่นละ แต่อีกแห่งหนึ่งทรงแสดงข้อปฏิบัติที่ตรงกันข้ามกับมรรค ว่าเป็นมิจฉาปฏิปทา และแสดงมรรคว่าเป็นสัมมาปฏิปทาจั่งซั้นนั่นละ มิจฉาปฏิปทา มิจฉาทิฏฐิ มิจฉาสังกัปปะ มิจฉาวาจา มิจฉากัมมันตะ มิจฉาอาชีวะ มิจฉาวายามะ มิจฉาสติ มิจฉาสมาธิเนาะ สัมมาปฏิปทา สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิเนาะพี่น้อง ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง